ตสนา ผูกตี้ถ้วนห้า จื้อว่าแมงสี่หูห้าต๋า หื้อศรัทธาญาติโยม โอ้ แม่ละวันกันทามาแล้ว อำเภอพาน ป้าติ๋มแสนเป็ง อำเภอแม่วางเข้ามาละ แล้วก็ปี้น้องบ้านเหล่ายาวใต้ก็เข้ามาละ อนุโมทนาสาธุเน่อ โอ้ แม่สิรินทิพย์เข้ามาแล้ว อนุโมทนาสาธุตวย เอาละเน่อ ปี้น้องศรัทธาญาติโยม เตสน์แล้วก็ว่า ใจ๋ตุ๊กตานั้นจะได้อยู่กับนางสิมหา จะแต่งงานกั๋นจะเป๋นจาใดนั้น อาตมาภาพจักเจิญปี้น้องศรัทธาญาติโยม ได้สดับรับฟังธรรมจื้อว่าแมงสี่หูห้าต๋า ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถะโว ตุราสะ โพธิสัตว์ตังหลาย นิยายังจักเถิงต้านเต้าบุตรี ก็หื้อหน่อมุนีน้อยนาถวรรณาอาจเหลือคน มีต๋นตั๋วเลิศแล้วเต้าต๋นแก้ว ออดใจ๋กะนิ่งในกะคอย ว่าเจ้าน้อยอ่อนบุญนา มีกำก๋าหลายหลาก แป๋งลิ้นกำจากบ้านต๋นอันไก๋นัก โสดหลายสิบโกศ แต่ใส่มารอดเวียงใจ๋นี้ สงสัยแต่เล่าดังเอาตี้ไหนมา เจ้านี้นาแต่ก่อนบังทุกข์ผ่อนเครื่องขี่เต้าไขว่าตี้เก่าอ้าง ขอรับจังกระตำก๋านขอต้านเลี้ยงสายสัง มีกำนักหนาปะปานควรจะถาม หื้อแจ้งเสี้ยงตี้ความสงสัย เต้าออดใจ๋กึ๊ดแล้วก็ถามหน่อแก้วตะลงญาณว่า เจ้ากุมารเหย น้อยหน่ออันว่าคำกองก็มีก้านักหนา เจ้าได้ตี้ไหนมา จงอู้จาก่าวอู้ หื้อป้อฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นหน่อปุตตาน้อยนาถกันตาวราชจะถาม ก็ไขกำงามบอกเล่าตั้งแต่เก่าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด อันต๋นในสัตว์ดงไขปะไม้ ต้านใค่ฮู้จุประก๋าน เต้าผู้บานยศอาจฟัง เจ้าน้อยนาถก็ใค่หันแต่เล่า อันสัตว์ป่าเศร้าดงหนา อันมีสี่หูห้าต๋าประหลาด ก็มีโอกาสไขกำมา ว่าเจ้าตะลงต๋ามเหย น้อยหน่ออันว่าสังได้ผ่อเล็งดูแมงสี่หูห้าต๋า เจ้ามาจากตี้ไก๋ตี้ไก๋ หื้อเขาได้เล็งอันหน่อตะลงต๋ามหนุ่มเนา ก็ไหว้เต้าเจ้าบุตรี ก็รีบหนีละพรากจากเวียงใจ๋ เสนาในหนุ่มต๋าแวดอ้อมเอา ตวยไปดงลามใจ๋ ไปรอดเกหาตะวันดาเตี้ยงก่อน เจ้าน้อยอ่อนบุญจู มัดแมงสี่หูห้าต๋า มีจูมาบอดจาลัดดงปะนา ตาเสนาหันมวลหมู่แวดอ้อมอยู่ ตวยไปเข้าดงไปป่าเศร้าต๋าม ตั้งเก่าเกยมารีบกะลาไปจอดตลอดบุรี หน่อมุนีน้อยนาถก็มัดแมงประหลาด เอาไว้ตี้จิ่มไก๋ ออดจานก็มีอั้นแลนา กั๋นว่าวันรุ่งเจ้าพญามัทธินครก็ตื่นนอนนา ลงปราสาทออดใจ๋ เปื้อจักไปเล็งผ่อแจ้งต่อต๋นต๋าต๋น ผ่อสัตว์ไปสนประหลาด เจ้าน้อยนาถตี้นานา คนตังหลายก็มามุงดูเป๋นหมู่เป๋นหมู่ แวดล้อมอยู่ใหญ่ๆ เต้าออดใจ๋ยศอาจอันสัตว์ประหลาดนี้นา ก็ผายผันเก้าไก๋กำเจื้อกไว้ มาจูแมงสี่หูห้าต๋า หันคนนักหนาปะปาน แมงก็ตกใจ๋หนีเข้าดงลี้เถื่อนตอง ตี้ต้องดงไปเต้าหอใจ๋ยศอาจ ก็เอื้อโอกาสกิริยาหื้อเจ้า หนุ่มเนารีบไต่เต้าไปปานยับมันมา อย่าหื้อมันหนีหนอ มุนีบ่จ๋าก็ร่นแล่นตวยไป แตะใส่ยับได้บัดเดียว ก็เรียกว่าปิ๊กตอกมาตี้เก่า ก็มีอั้นแลนา แมงสีหูหาต๋าธรรมดาแล้ว ธรรมดาแล้วเล่า อยู่ป่าเศร้าไปสน บ่เกยหันคนในเมือง มันก็เดือดเดือนกั๋นอดอดอาเอา ตังหนุ่มเฒ่าญิงจาย กั๋วต๋ายมวยมาง เล่นผ่านจดมาแวดบ่จ๋าสะพอนา จักมุนีตี้อยู่ไปสน เป๋นหลายหนหลายเตื้อ เป๋นหลักเหลือหลายเตื้อหนอ มุนีหนุ่มเนาก็ไต่เต้าตวยไป เข้าดงไปป่าไม้ ยับได้นำมาขังกังกาตี้เก่า ดังนี้เล่าหลายหน อิเกกาสังในวันนอนนา พ่อนาแมงสีหูหาต๋า กั๋นว่าพญาต๋าต๋ายเข้าใก้ตั๋วมัน ก็เลยวันปั่นแล่นเข้าสู่ป่าดงดำ เต้าออกคำยศอาจ กั๋นว่าสัตว์ประหลาดล่นหนีเข้าป่าดงลี้ป่าใหญ่ เล่นตวยไป เสนาตังหลายก็หลั่งลู่ตวยต๋าม เถิงดงดำป่าไม้ บ่ตันเจ้าอดใจ๋เล่นไว้ บ่จ๋าเข้าสู่ป่าไม้ดงหนา หมู่เสนาตังหลายบ่ตันเต้าต๋าย เจ้าเมืองก็ปากั๋นตั้งอยู่ตี้อยู่หิมตาง ส่วนเต้าออกข้างเจื้องเจ้า ลงป่าเศร้าแดนพาย หลวงเสนาใหญ่น้อยก็ไปลอดกุกหา แมงสีหูหาต๋าก็ล่นเข้าถ้ำกว้าง ต๋นเจ้าจังออกกำกึ๊ดเถิงไปก้อย ก็เข้าไปในถ้ำ แมงสีหูหาต๋าบ่จ๋าเล่นเข้านา เล็งอันประจันหลืบจอนนา พดสอดดันไปมาเต้าอดใจ๋นั้นเล่า ก็เปิ้นเข้ามายัตตาดังอั้น ในกาละนานหินก้อนใหญ่นักลำเกิดปากถ้ำบัดเดียว เป๋นฮูเต้านิ้วก้อย มอกนิ้วก้อยปลายมือ เต้าบุญลือยศยาออกปากไว้เป๋นหมาย ตุ๊กใจ๋เหลือขนาดเหือปอยอย เต็มตั๋วแล้วก็กั๋วและใจ๋สั่น เป๋นปันเป้ามาเว้น บ่ได้กิ๋นข้าวกิ๋นน้ำ อยู่ในถ้ำคนเดียว ตุ๊กเป๋นเปลว เอาไม้กึ๊ดเล่ากะนิ่งต๋าย กำอันใดหยาบจ๋ามาตอบต๋าสา หื้อได้ตุ๊กตี้จ๋ำจ๋า หรือตัณหาโลภลำบากเคืองเขิน ตั้งเป๋นแต่เก่าตุ๊กละไม้ตวยมากั๋น เสนาได้หลั่งลูดมาตานเตี้ยงจากพัน ได้ออกปีพอกเมืองต๋น เสนาเรื่องหนุ่มเต้าลงป่าเศร้า หรือเสือหมีกาบกิ๋น ได้ความหนาวบำบาย กูเตี้ยงต๋ายมุบมี เป๋นปีอยู่ดงนา จะญาเป๋นไม้ตกลายตังผ่าน เต้าผู้บ้านเจ้าจังตกเตือนตังกว้างดงหลี ยามราตรีมาลอดมืดจอด เต้าบุญปายหลับได้ ย้อนเอาไม้เครื่องขี่ตุ๊กอันดี ปืนฟ้าบ่เต้าว่าตุ๊กใจ๋ เต้าออดใจ๋ยศใหญ่กึ๊ดไปมาหลายประก๋านนะ เต้าหอคำยศใหญ่ล่นเล่นไปมา แมงสีหูหาต๋านั้นเล่า ย้อนตัณหาเข้าเบียดขี กิเลสนี้ตั๋วต่อยจักจ่องห้อยไปนาย ปาหื้อโลภลายบ่ฮู้นาย เบื่อเอาตัณหานักแลนา จักอยากได้คำกาจากแมงสีหูหาต๋า ขี้ออกมาไปนอกนั้นเป๋นกำ เลยลงตะลำอยู่กลางในคำ คลำกว้างดงดี ตุ๊กปามีบ่ได้ตั้งปรากฏแต่ต๋นนา ตี้เสิบซ้นลำดับมาได้เตสนาบอกจี้หื้อแจ้งตี้อันใจ๋นั้นแลนา ตี้นี้สังวรรณนาเถิงเสนาหนุ่มเต้าตังหลาย อันเต้าบุญปายยศใหญ่ตั้งไว้รักษายามแมงสีหูหาต๋า ล่นแล่นออก จากเมืองเวียงใจ๋ไปก่อนหน้า เสนาผ่อต๋ามหลังบ่ตันจั้ง เจ้าจั้งอ่อใจ๋เหลือหลาย เสนาหนุ่มเฒ่าก็มา หื้อต้านเจ้าอ่อจ๋ารย์ตังปากั๋น ยังอยู่ตี้ฮิมอุ่นตังดงเขียว ป่าไม้ตังกล่าวไว้อุ่นหลัง เก่ายังบ่แต้ว ถ้าต๋นแก้วบุตรีเต้าหอจันทร์ ก็หลงกั๋นนั้นใจ๋ ย้อนป่าไม้อุกหนาเฮา ตังหลายตังหมดจักปิ๊กบอกสู่เมือง บอกเตวีน้อยเตียวลาด ออกกำลังตะดำอยู่ก๋างในป่ากว้างดงตี้ โต้ษมีนักหนาตกใส่หมู่เฮาตังหลาย เหตุนั้นนาเฮาควรจักเซาะสอดไปมา ในป่ามาตี้นี้แลนา ในเมืองเสนาเดืองใหญ่น้อย ตังกล่าวต้อยอู้จ๋ากั๋น ปึกษากั๋นจักไปมาในดงตันป่าไม้ เซาะผญา ผญาเจ้าเมืองเต้าต้านเจ้าปิ๊กบอกเวียงใจ๋เยียะสันดอย บ่ปาต้านเต้าเองต๋นจุคนใหญ่น้อย ก็อิดเหลือหลายดาจักต๋าย มวยมางจักบ่ตันบัดเดี่ยว ริมดอนเขียวสูงใหญ่ หินผาโขดอึบในจันทร์ แลนั้นแลนา อัฏฐะในกาละนั้นไซร้ เสนาผู้ใหญ่ไว้ใส่ตังต๋า ได้ยินเสียงจ๋าเอิ้นจากฮูน้อยผาจ๋ารย์ แล้วก็ปาผันบ่จ๋าเข้าไปกาเล็งดู เอาหูจูฟังตี้เสียงดังตี้ไปใน เป๋นเสียงคนหนุ่มเฒ่า ใค่จ๋าเรียกเสนามวลหมู่มาฟังกั๋นกู้คนกู้คน ฮู้ว่าต้านเต้าเจ้าเป๋นผู้เก่าเวียงใจ๋ อยู่ในถ้ำใหญ่หินปางถมหนา ปากกกหาดตำแก้วตัดดังตาละหมอกบ่ออกขึ้นมา เหตุดอยผาสูงใหญ่หินปากกดแดงอ่าน แม้นเขาจะแล่งมางัดบ่แตกมังสันใด เสนาผู้เฒ่าฮู้กล่าวโบราณอธิการแน่นใจ๋ ถ้ำใหญ่ยุบมาสักดงหนามวลหมู่ตี้อยู่ไปใน ย่อมต๋ายไปบ่ได้คืนมาสันนั้นจา ได้ต๋ามนุษย์สาคนหนุ่มเฒ่าอันตี้หลงเข้าไปใน เขาจักกล่าวต้อยใหญ่น้อยญิงจาย รีบไปปันบ่จ๋าเปิดผ้าเหลียววาย หื้อคนในถ้ำแก้วได้หันกับต๋า หื้อหันก๋ายาเสียงก้อยหินใหญ่ใหญ่น้อย ผาจ๋ารย์จักเหลียวปันวานจ้องเปิดจ้องบัดเดี่ยว ก็มีอั้นแลต๋ากั๋น เสนาผู้เฒ่าบอกเล่าไขปัน ปากั๋นบ่จ๋ารีบใบหน้าขึ้นสู่ในเวียงใจ๋ ผดไปในปราสาทพิวาทอันจุดี บอกเตวีหนุ่มเฒ่า เต้าผญาเจ้าปัปปะดา บัดนี้นาต้านไต่เข้าป่าไม้ดงดำ ตะลงถ้ำเข้าถ้ำหินลำยุบลงมา เต้าองค์นั้นใจ๋ออกบ่ได้ เป๋นหมายจักเป๋นต๋ายบ่ฮู้ ดังกล่าวอู้ไขปาน ขอปากั๋นอย่าจ๋าไปสู่ป่าดงลี นางเตวีน้อยใหญ่เจ็ดคนใคว่เป๋นต๋า ฟังเสนาบอกกล่าว ล่อนผ้าเผาตึงตั๋ว ปากั๋นปานจ๊างและมาวำวาย บางคนก็น้ำต๋ามาย้อย อาบย้อยไห้สะสอยไปมา แล้วกะลาบ่จ๋าปากั๋นขี่จ๊างงางอน จากนครเต็ดตองเข้าสู่ห้องดงตอนนะ ยามตะวันแดดฮ้อนก็ไปลอดบ่อนกุงอา อันสามิกากิ๋นโกลงตะลำอยู่ไปไหน ก็ปากั๋นบ่จ๋าฮ้อง ลงจากจ๊างบัดเดี่ยวรีบเร็วไปไก๋ น้อมไหว้ผัวขวัญก็มีอั้นแลนา เต้าราชหอกำติ๊กคำอยู่ตังใน ในถ้ำกว้างกุงอา เอาต๋าเล็งส่อง ขอออกจ้องฮูหินอันเจียงจิน ตี้ต้อยกะหันยังยอดซอยเตวีตังหลาย เจ็ดคนมีหนุ่มเนา งามบ่เศร้าโสภา ปิด จารณากึ๊ดสอด กุมารมอดเป๋นปี๋ หมู่เตวีน้อยใหญ่ เตียมเอาผัวใหม่เป๋นหมาย บุญดีเสียดายแต่เล่า บาปกรรมเก่าสังจาหื้อกั๋ว ได้พลัดพรากจากเตวี เต๊าบุรียศอาจ ให้ฟ้าฟาดไปมา ตกเกืองกาอับอาย อยู่ในถ้ำดงตาล ใค่ปันกั๋นกล่าวถ้อยบอกหื้อเมียตังหลาย ยอดเตวีผู้งามนี้ หนุ่มเต้าหื้อฮู้เก่าความใน ว่านางเหย อย่าจารีบแก้ผ้าเปื้อนตั๋ว อย่าได้กั๋วและอาย อย่าสะต้านอายใผ ตั้งกำบอกกล่าวจี้ อันปี้จักขำค้างในถ้ำกว้างดงนา เตี้ยมรณามุมโมเป๋นปี๋อยู่นี่เน่อ ขอสมณะน้องลารีบแก้ผ้า บัดนี้ถ้ำจักเหลียวเปิดออก หื้อได้ปิ๊กขึ้นบุรีตี้นั้น หมู่เตวีน้อยนาฏฟังเต๊าราชใค่ปานนา ใค่ปานปากั๋นบอกกา เพราะจักแก้ผ้าของต๋น ย้อนอายคนหนุ่มเต้าอันอยู่เฝ้าใหญ่ๆ อายเสตามวลหมู่อันอยู่เฝ้าอาสาตี้นานา นางยอดซอยผู้เป๋นเมียน้อยลุนลาง อินดูต้านเจ้าผู้เป๋นเก่าผัวควร ก็พระพันยะย่องจืนเยือตี้จองหูผาตัดต่อหน้าพญาเล็งอ่านนางน้อยหน่อ ปอจารีบแก้ผ้าเปืองตั๋ว ถ้ำก็ใค่หัวอ้าปาก ก็ดูหลากอัศจรรย์ ปากถ้ำตันสูงโยชน์เป๋นนา หินโกดแข็งหลายก็พระพันยะแยกเป๋นรอยแตก บัดเดี่ยวรีบเดี่ยวเปิดอา เอาเจ้าฟ้าละปากจากปากถ้ำ พญาเจ้าจ๊างก็บ่มวดเมยเป๋นปี๋ ย้อนเตวีอ่อนน้อยผู้เป๋นเมียน้อยสุดซอย เหตุนั้นนาต้านตังหลายหนุ่มเต้า แม้นว่ามีเมียเก่าใหญ่ๆ ยังบ่มีใจ๋ใฝ่ฮอย อันฮักเต้าเมียน้อยลุนหลัง กำอดีตตั้งแต่เก่าจะเล่าสืบกั๋นมาหื้อผ่อผ่องแผ้ว อันต๋นแก้วไปติดกำอยู่ในตี้นั้นแล อ่อนเหนืองามเหลือบ่หลาย อันจื้อว่าทายบก็หื้อยบแลนา โจตนาแม้นศรัทธาหนุ่มเต้าอยู่เฝ้าฟังต๋ามใจ๋พระคำใค่ฮู้ อันว่าแมงเสืออยู่ตั๋วดงนา สี่หูห้าต๋านั้นต๋ายแป๋ได้เป๋นต๋าม ขอไขกำบอกเล่าหื้อฮู้เก่าต๋ามมีแด่เต๊อะ บัดนี้จักกล่าวแก้แม่นแต๊ ของต๋ามจั่งไขกำบอกเล่า สี่หูนั้นเล่าจะไขแป๋ไปต๋ามกล่าวจี้ ได้แก่อริยสัจสี่ประก๋าน หันตุ๊กข์ภัยหลายแล อันเกิดแก่เจ็บต๋าย ตังสัตว์มวลหมู่อันค้างอยู่ในโลกา หันกิเลสตั๋วเก่าเหตุปามีได้ตุ๊กขีบ่ได้ หันนิโรธอันดับสาตัณหาเสี้ยงกาดไม้บาดแลนา อันว่าห้าต๋านอนนา ใสก็ได้แก่ต๋ามเป๋นกำพระเจ้าบอกกั๋นเล่า หมู่เฮาตังหลายโลกลา ได้แก่ศีลห้าเป๋นก้องดีกุณใหญ่ ใผตวยตานปฏิบัติสมใฝ่ฮอย ปากาดก้อยมันปากะลา ไปเวียงแก้วเยยละปานนา ในกาละนั้นใจ๋เต๊าไทยได้ออกมาจากถ้ำแก้วกุหา หมู่เสนาหนุ่มเต้าอยู่เฝ้าเล็งอ่าน ก็ปากั๋นโห่ร้องสนั่นก้องดงไป เหลียวไวบ่จาปาเจ้าฟ้าบุรีกับเตวี เสด็จขึ้นหลังจ๊างอวดแอดอ้างมงคลนา ลัดป่าไปโสนตังเก่า เกยมาสู่ปราแต้นตองเมืองมัตตินคร กั๋นว่าเต๊าราชมาเถิงปราสาทหอคำ ก็บอกกำเถิงอามาตย์เก่าแก่เมือง เสนาตังหลายอยู่เฝ้าใหญ่ๆ 7 วันไปนา เฮาเป๋นเจ้าฟ้าผู้บาน จักมีงานใหญ่สลองไขว่ 7 วัน ยกจอมขวัญลูก เต้ากำพร้าบุญเรือง ยกเมืองใหญ่กว้าง หื้ออยู่ตั้งแตนไป เลี้ยวไวเป่าล่องไปทั่วห้องป่าลา หมู่ประชาราษฎรนา ได้พร่ำฮู้เรียบปันแล้วก็ปากั๋นจะใจ๋พร้อมกั๋นเปียงนาเผี้ยวตาง แป๋งหนตางน้อยใหญ่หมดไขว้ เลี้ยวปันปักตุงจ่อใจ๋น้อยใหญ่ ปักธงชาติก็หื้อดูงามมา ต๋ามหนตางประทีปวังเป๋นวังเป๋นวาง หื้อถี่ห่างเสมอกั๋น เถิงวันล้นมาไขว้ก็จิไฟใส่บัดเดียว หื้อไฟแดงเขียวแจ้งส่องไปทั่วห้องอาณา ส่วนปราสาทนั้นนา หื้อมีพระบาทหลายสีเขียวดังนี้ ส้มแสดแหวนแอดห่อกำของกิ๋นลำจุอันรสยิ่งนานา จงปากั๋นอย่าได้ขาดนำมาตั้งน้ำสุราและเหล้า อย่าได้ขาดเหล้าสันใด ตั้งจุแห่งต๋ามสีแจ้งตั้งเตียว รีบเร็วอย่าจาดาไว้จุอัน เต้าออดจันทร์ยศซอย จะกล่าวถ้อยสุดปาย โยธาอามาตย์ปุริเอตา อาจารย์เสนาอันหนุ่มเต้าก็ไหว้เต้าเจ้าหอคำมา รีบกระตำจุปากั๋นดังเจ้าจังสารก็มีอันแลนา กั๋น 7 วันมาลอด เต้าคนใหญ่ยิ่งใจ๋ตังหลายตังไปปานมาสู่ยังตี้อยู่บุรีราชธานีใหญ่กว้างเต๋มต้าตางจุแดนจุตี้เป๋นแสนโกฏิล้านก็มีแลนา บ่ว่าบ้านน้อยแดนใดต่างก็หลั่งไหลมาหัวบ่ขาด บางต๋าเขาก็ไหลมาผ่อเจ้าน้อยหน่อกุมารอันใจ๋ตุ๊กข์พันต๋ามกอยบุญจ่องอ้อยมาเกยได้เป๋นเขยเจ้าป่ายอดกาหอจันทร์ก็มีอันแลนาก่อนนะ ยามนั้นมาก้อยเต้ายศใหญ่ออกกำก็ไขกำโอกาสซึ่งอามาตย์แก่เมืองเสนาเรืองหนุ่มเต้าอามาตย์เก่าต่างต๋าต่างประชาราษฎรอันอยู่ต๋ามบ้านน้อยใหญ่ดุราต้านตังหลายเฮย มวลหมู่เฮาจักอู้ไขปาน จุ่งจักฟังถี่ๆ อันนี้นาราชธานีมีคนดีบุญมาก ก้าเดือแป๋งลิ้นจากแกะหาเป๋นคำคาตังแต่งมาลอดแห่งห้องหอใจ๋ แห่งเต้าใส่ใจ๋ตังหลายเป๋นโลกราชและนากำปรารถนาว่าไหว้มักใค่จุประก๋าน อันเจ้ากุมารน้อยอ่อนตุ๊กข์ปะก่อน เดิมตี้เจ้าบุญมีแต่เล่าควรเป๋นเจ้าเสวยเมือง หื้อรุ่งเรืองไปนา หื้อไปฟ้าเย็นใจ๋ เต้าหอใจ๋กล่าวแล้วอามาตย์แก้วอาจ๋ารย์ตังหลายก็กองมากระตำก๋านน้อยใหญ่ หื้อกู้ก้อยกองดีเกยมีแต่เก่าต๋ามแบบเบาโบราณตถา ในกาละนั้นใจ๋อามาตย์ใหญ่อาจ๋ารย์ผู้ฮู้ก๋านแบบเบา ก็มาก้มกล่าวตูนสาหื้อหน่อปุตตาน้อยนาคนั่งแต้นแก้วกำเหลืองงามเหลืองบอดน้อยนางยอดน้อยสิมหาราชธิดาเจ้าจางนั่งเคียงข้างจ้องกั๋น เต้าออดจันทร์ต๋นป้อก็กล่าวต่อขิญาว่าบัดนี้นาสองเจ้า บุญเก่าตังปางก๋างได้สร้างมา จะนี้บ่กาดแก้วหนีอายเป๋นผัวเมียร่วมจรอดใจ๋และนา หื้อลูกหลานตังสองฮักแป๋งก๋านตั้งอยู่ในศีลเป๋นอาจิณ กึ๊ดรอดอย่าไร้ตอดกองธรรม แม้นมัวดำขำไหม้อดไว้กั๋นตี๋ ส่วนหน่อมุนีหนุ่มเต้าหูเก่าความในนงไว้อ่อนน้อยบ่ถูกถ้อยต๋ามต๋าม จึงบอกเล่าหื้อเก๊ากองดี อย่าฟั่งตี๋แจ้งด่าเป๋นกำห้ากำต๋าย ถ้าลงอาตาดลาตอดเสียก๋านเจ้าจอมก่อนหน่อลามันลูกเจ้ากระตำก๋าน อย่าเป๋นคนขี้คร้านดื้อด้านนอนก๋างวัน ผัวเมียก๋านของแผ้ว ผัวเป๋นแก้วหื้อเมียนั้นเป๋นแสง เป๋นปันแยงจิ่นจอย ตกต่ำก้อยก็หื้อหายเน่ กันว่าผัวเป๋นผี หื้อเมียนั้นก็หื้อเป๋นเปรต เป๋นเก๊าเหตุความวายละอายเปื้อนบ้านตังหลายดังกล่าวไขมา หื้อสองเจ้าบุญนานั้นเตี้ยงอยู่เจยบ้านอยู่สุขสำราญจะใจ๋ อย่าโศกไหม้กั๋นได้ เต้าออดใจ๋ยศใหญ่ก็เอาน้ำถือตื้อ หยาดลงมือหน่อแก้วอภิเษกเก๋ณฑ์พญายกราชธิดาลูกน้อยเป๋นกุกฮ้อยเตวีตถาในกาละนั้นเล่า เจ้าหน่อพระเจ้าบุญนาอันประจามาดมวลหมู่ หมู่คนตังหลายเต๋มสนามก็โห่ร้อง เจ้านครใหญ่น้อยก็ฮู้ก้องต๋ามไขกำโอกาส ซึ่งอามาตย์ตังหลาย ตี้หันแลนาสุขสำราญ ต้ำจอยต้ำเจ้าบ่ต้ำเศร้า เครื่องขี่ปฏิบัติต๋ามบัตรข้อบาลี ต๋ามตี้ได้นา จื้อว่าสัมมาทิฏฐินิทานกล่าวแจ้งตั้งแต่ก่อน กี้ต๋ามหลังอสงไขยบ่ได้ มีสิทธิใหญ่นักหนา มีศรัทธามากกว้าง ได้ก่อสร้างวิหารถวายเป๋นตานตั้งสารูปเจ้าวิปัสสี เมินหลายปี๋นั้นไส้ วิหารนั้นนาพับเก่าเกื้อ ดินขอตี้มุงก็ปะเปิงลง ยามแดดส่องแล้วก็ถูกตัด พระรูปสารูปเจ้าเป๋นเก๊าเป๋นประธาน วิหารนั้นนับอันได้หลายปี๋ตถา นั้นยังมีใจ๋ขี้ลายขอต้านยังอยู่ อยู่ริมเต็มแก้ววิหาร ใจ๋อนาถาคนนั้นหันสารูปเจ้าไปใน มีแดดสายส่องลากส่องหน้าผากองค์กาม หน้านามเกิดรอดกั๋นเรื่องตนตุ๊กข์จนบ่ผ่อน ลอยจัดก่อนนั้นเล่า กูบ่ได้กระตำบุญ บุญนั้นบ่หนุนกำ เจี้ยงตกล้ำเหลือหลาย คนคนไหนสังก่อกระตำบุญอย่าไป ใจ๋เข็ญไขกึ๊ดแล้วจักสร้างบุญ ก็ถอดเกิบต๋นบ่จา สะเพาะหน้ามุงตัดตี้สูง เป๋นจ้องบ่หื้อแดดส่องตังถูก นั่งสารูปเจ้า แล้วได้จื้อว่าวิปัสสี แล้วใจ๋เครื่องขีดนั้นเล่า ก็ปิ๊กเต้าขึ้นสู่ได้ตี้อยู่เองต๋น ก็มีหั้นแลนา นิติตัง กิริยาสังวรรณนา วิเศษจากห้องเหตุแมงสีหูหาต๋าผูกหา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรม จื้อว่าแมงสี่หูห้าต๋า ในยามค่ำยามเย็นตั้งแต่เวลา 3 โมงเถิง 4 โมงต้านตังหลาย วันนี้อาตมาภาพมาแตนต้านอาจ๋ารย์ธนอัตถ์ วัดหิริการามหละปูน ซึ่งเปิ้นติดภารกิจ โดยต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ได้ขอหื้ออาตมาภาพมาใจ๊หนี้เก่าเน่อ วันอังคารนั้นน่ะ เมาไปตี้ไหนบ่ฮู้ วันนี้มาใจ๊หนี้เก่าหื้อศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณบรรดาศรัทธาญาติโยม ตี้ติดต๋ามต๋ามตวยอาตมาภาพ ตี้ผ่อตังเฟซตังไลน์พ่อง ฟังตังสถานีวิทยุพ่อง ก็ได้โทรติดต๋ามอาตมาภาพเมื่อวันอังคารตี้แล้ว ความจริงอาตมาภาพไปอำเภอฝาง ศรัทธาญาติโยม ไปสันต้นเปาปู้น ก็ฟังอยู่ ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จัดรายก๋านดังชัดเจนเหมือนกั๋น ฟังตี้อยู่บ้านสันต้นเปา แล้วอาตมาวันนี้ก็ได้มาทดแทน เลยเอานำเอาธรรมตี้ว่าแมงสี่หูห้าต๋าเนี่ย ผูกตี้ห้าเนี่ยมาเตสน์ต่อจากอังคารตี้แล้ว แต่อังคารอาตมาก็มาเหมือนเดิม ศรัทธาญาติโยม แล้วก็จะไปพบปะกั๋นในเจ๊าของวันอาทิตย์ ตี 4 เถิง 6 โมงแหมกำ น้ำธรรมกำสอนตี้ได้เตสน์ไปต้านตังหลาย หลังจากตี้พญาเจ้าเมืองมัทธินครได้หันได้ฮู้ว่าใจ๋ตุ๊กตะนั้นน่ะ เป๋นคนแป๋งลินคำมาเถิงตี้ปราสาทของนางสิมมาเรียบร้อยแล้ว ก็เลยใจ๊หมู่เสนาอามาตย์ตังหลาย ต้านตังหลาย ไปผ่อว่าเป๋นผู้คนตี้ไหน มาเยียะ มีเงินมีทองเถิงขนาดนี้ มีคำนักหนาปาป้าน แป๋งได้เถิงแป๋งริมคำ ริมคำมาเถิงตี้เมืองเฮาตี้นี่ ใจ๊ทองคำนักหนาปาป้าน ก็ใจ๊หมู่ทหารไป ทหารก็ไป ก็มาบอก แล้วเขาก็ปากั๋นไปฮับ เอาใจ๋ตุ๊กตาติ๊ดตูบน้อยนั้นมาตี้ในเมืองมัตตินคร ต้านตังหลาย ป้อพญามัตตินครก็ได้ถามว่า เออ ไอ้หนุ่มน้อย ได้ไปเอาทองคำตี้ไหนล้ำเหลือ มาแป๋งริมคำแบบนี้ มันบ่ใจ้ของน้อยๆ จั๊ดตะก่อนน่ะ ข้าเนี่ยได้สืบแล้วว่าเจ้าเนี่ยเป๋นคนขอตานใจ้ก่อ เจ้าใจ๋ตุ๊กตาก็บอกว่า ป้อพญา เฮาเป๋นคนขอตานแต๊ แต่เฮาได้มีของวิเศษ ของวิเศษนั้นเป๋นสัตว์ประหลาด คือเป๋นมีแมงสี่หูห้าต๋า มันขี้เป๋นทองคำ เฮาจึงมีทองคำนักหนาปาปั้น พญามัตตินครน่ะ ต้านตังหลาย ก็ใค่ฮู้ว่า เอ๊ะ แมงสี่หูห้าต๋ามันเป๋นจาใด ก็ใจ๊ใจ๋ตุ๊กตาเนี่ย ไปเอาแมงสี่หูห้าต๋าตี้ในตูบน้อยนั้นมา ไปพร้อมกับหมู่เสนาอามาตย์ ไปเถิงเมื่อเตี้ยงวันก็ยับเอาแมงสี่หูห้าต๋ามาตี้เมืองมัตตินคร ต้านตังหลาย อี่ป้ออี่แม่ บรรดาปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตังหลาย ใจ๋ตุ๊กตานั้นได้นำแมงสี่หูห้าต๋ามาตี้เมืองมัตตินคร ปกติแล้วแมงสี่หูห้าต๋าเนี่ยเป๋นสัตว์ป่า บ่เกยหันผู้คนตังหลาย คนตังหลายได้ยินพญาเจ้าเมืองประกาศ ก็ใค่หันสัตว์ประหลาด ก็ปากั๋นมาเพาะเฝ้าผ่อแมงสี่หูห้าต๋า พญาเจ้าเมืองหันนั้นก็เลยเตียวเข้าใก้ ก่ำลังจะก๋ำเจื้อกได้น้อยเดียว จะผ่อจะเล็งผ่อ แมงสี่หูห้าต๋านั้นก็หนีหลุดมือจากพญาเจ้าเมืองไป พญาเจ้าเมืองก็เอิ้นหื้อใจ๋ตุ๊กตาไปตวยเอาแมงสี่หูห้าต๋ามา ต้านตังหลาย ใจ๋ตุ๊กตานั้นก็ไปยับเอาแมงสี่หูห้าต๋ามาไว้ เอามาขัง เอามาไว้ตี้หั้น แต่มาอยู่มาวันนึ่ง ต้านตังหลาย พญาเจ้าเมืองนั้นก็ได้เข้าไปผ่อแมงสี่หูห้าต๋า ก็ดูดี ผ่อไปผ่อมา แมงสี่หูห้าต๋าสะดุ้งพญาเจ้าเมือง ต้านตังหลาย หนีเข้าวิ่งเข้าไปป่าเหมือนกั๋น พญาเจ้าเมืองก็เลยใจ๊ทหารพร้อมกับต้านมัน พร้อมพญาเจ้าเมืองก็ขี่ม้าไล่ตวยไป ต้านตังหลาย แตกคนตี้คนตาง แต่ก็คนเลยตวยพญาเจ้าเมืองมัตตินครบ่ตัน พญาเจ้าเมืองมัตตินครก็ไล่แมงสี่หูห้าต๋าไปเถิงตี้ถ้ำแก้ว อี่ป้ออี่แม่ ลงจากม้าก็ล่นตะก้นแมงสี่หูห้าต๋าเข้าไปในถ้ำ ปอจะยับได้เป๋นกำ ปอจะยับได้เป๋นกำ แมงสี่หูห้าต๋าก็หลบไปหลบมา ต้านตังหลาย จ๋นพญาเจ้าเมืองเนี่ยอิดอ่อนหวยแรง หมดแฮง ต้านตังหลาย ว่าจะยับได้ก็หื้อถอดปิ๊ดถอดนี้แล้ว ถ้าบ่เอาแล้วกะเนาะ ว่าจะปิ๊กออกมา โอ้ ต้านตังหลาย เกิดอัศจรรย์ในป่าตี้หั้น เอาบ่าผาลุกตี้ไหนมา โอ้โห คะล่ำต้ำปิดปากถ้ำ ต้านตังหลาย มีฮูน้อยเดียวเต้านี้ก้วยมอกเอากระต๋าส่องเนี่ย ต้านตังหลาย โอ้ พญาเจ้าเมืองเป๋นตุ๊กข์ลำบากนักหนาปาป้านว่า โอ้ มันเป๋นกรรมอะหยังของเฮาขนาดนี้เนี่ย เถิงได้ขังอยู่ในถ้ำเนี่ย เฮาจะเยียะอย่างใดเนี่ย อันนี้อาตมาภาพจักย้อนเถิงหมู่เสนาอามาตย์ตี้ตวยพญาเจ้าเมืองก็มาปรึกษากั๋นว่า เอ๊ะ เฮาจะเยียะอย่างใดเนี่ย เฮาตวยป้อพญาเนี่ยบ่ปะเนี่ย ตวยบ่ตัน เฮาจะเยียะอย่างใด ถามกั๋นต่างๆ นานา ถ้าปิ๊กไปนี่นะ แม่พญาตึงเจ็ดคนน่ะจะต้องฆ่าเฮาแน่ ปรึกษากั๋น เขาตังหลาย ทหารตังหลายก็ปรึกษา ก็เฮาเซาะหาก่อนไป เตียวก็ปากั๋นลง เตียวเซาะหากั๋น ต้านตังหลาย ไปเถิงตี้ถ้ำตี้อาตมาภาพว่าเนี่ย ได้ยินเสียงคนว่า จ้วยโด้วย จ้วยโด้วย ทหารเสนาอามาตย์ตกใจ๋ เอ๊ะ นี่เสียงคนแล้วเนี่ย ก็เลยหันฮูหันน้อยมอกนิ้วก้อย เอากระต๋าเข้าส่องว่า โอ้ อันนี้เป๋นป้อพญาเจ้าเมืองเฮาแล้วเนี่ย พญาเจ้าเมืองอยู่ในนั้นก็เอิ้นว่า จ้วยกำ จ้วยกำ อย่างเงี้ย ต้านตังหลาย หมู่เสนาอามาตย์ตังหลายจะเอาจะแลงมา เอารถมาปื๊ด ก็กั๋วถ้ำนั้นล่ม บ่ปื๊ดบ่แปเนี่ย เพราะหินมันใหญ่ บ่ได้ก๋านนะ มีทหารคนนึ่งตี้เป๋นคนโบราณว่า เอ๊ะ นี่นา มันเป๋นอย่างอี้อย่างอี้นะ มันจะเป๋นอย่างอี้อย่างอี้ มันจะต้องมีแม่ญิงอย่างอี้อย่างอี้ เนี่ย ยังบ่ฮู้นะ อาตมาว่าบ่จ้างนะ เนี่ย ว่าอู้บ่จ้างแล้วเนี่ย ก็เลยต้องโดนต้องปรึกษากั๋น เลยไปบอกหื้อแม่พญาตึงเจ็ดคนกับต้านตังหลาย ก็เลยบอกไปประฮ้องแม่พญาในเมืองมัทธินครเจ็ดคน เมียมเหสีพญามัทธินครนั่นน่ะ ฮู้ว่าป้อพญาติดนะ ห้ามปากั๋นฮ้ายๆ หุยๆ ก่ะ โอ้ ปากั๋นขึ้นขี่จ๊างงางาม จ๊างเผือกไป ปาเข้ามาในป่า ไปเถิงตี้ฮูหั้นกับต้านตังหลาย พญาเจ้าเมืองก็บอกว่า โอ้ มันเป๋นกรรมเนี่ย ฮ้องหาเมียหลวง ฮ้องหาเมียก๋าง ฮ้องหาเมียน้อย บอกว่า เออ สู มันอย่างอี้นะ ถ้าว่าใผแก้ผ้านี่นะ แก้เปื้องตั๋ว แก้ผ้าหมดนะ หมดจะหลอดนี่นะ มาซื่อตี้ฮูตี้ข้ายืนผ่อนี่นะ ถ้ำมันจะอ้าปากขายหื้อเฮานะ ใผบ่กล้าสักคน ต้านตังหลาย เมียหลวงก็บอกว่า ถ้าแก้ก็จะอายหมู่ทหาร เพราะมีความอายหรอ อายหื้อคนอยู่เฝ้าตังหลาย แล้วก็ฮ้อยอย่างเดียว ต้านตังหลาย ว่าผัวอยู่ตางใน ผัวอยู่ตางใน ต้านตังหลาย มีเมียน้อยสุดซอยน่ะ ตี้ได้หมู่ลูนน่ะ โดดเข้าไปตี้ฮูอะ เนี่ยได้บ่ฮู้เนาะ เปื้องผ้าออก ต้านตังหลาย กึ๊ดเอาคนเดียวเน่อ เปื้องผ้าออก ต้านตังหลาย แก้ผ้าออก แก้อย่างบ่ฮู้นะ แก้เสื้อก็แก้อย่างบ่ฮู้ แล้วกึ๊ดเอาคนเดียว อาตมาภาพบ่อู้ละ แก้ผ้า ต้านตังหลาย ถ้ำนะใค่หัว อ้า เปิดพับประตู๋ถ้ำ เป๋นตี้อัศจรรย์ หมู่ทหารตังหลายหันถ้ำเปิดอย่าง เปียเอาพญาเจ้าเมืองออกจากปากถ้ำ ต้านตังหลาย โอ้ ต้านตังหลาย อี่ป้ออี่แม่ พญาเจ้าเมืองมัทธินครมากึ๊ดว่า โอ้ ถ้ามีเมียน้อยกูบ่ได้ออกแล้วเนี่ย กูจะต๋ายเหียในถ้ำนั่นเองอะ กึ๊ดในใจ๋ กึ๊ดไว้อยู่ในใจ๋ตลอด ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย ก็จะมาถามอาตมาภาพ เอ๊ะ มันเป๋นแมงอะหยังสี่หูห้าต๋า สี่หูห้าต๋า สี่หู นั้นก็คืออะหยัง เปิ้นเปรียบเทียบเหมือนอริยสัจสี่ ต้านตังหลาย ตุ๊กข์ สมุทัย นิโรธ มรรค ห้าต๋านั้นคืออะหยัง ก็คือศีลห้า ตี้พญาเจ้าเมืองไปติดถ้ำเพราะอะหยัง เพราะมีตัณหาอยากได้ทองคำจากแมงสี่หูห้าต๋า เนี่ย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย กำมันแป๋มาอย่างเงี้ย แล้วเขาตังหลายก็ไปปิ๊กไปเถิงในเมืองมัทธินคร ต้านตังหลาย พญาเจ้าเมืองก็เลยป่าวประกาศว่า 7 วันนี้เฮาจะมีงานแล้วเน่อ เฮาจะฉลองละ เฮาจะแต่งงานหื้อลูกสาวเฮาแล้ว นางสีมากับใจ๋นี่ละ ผู้เป๋นผู้วิเศษ และพร้อมกับจะยกบ้านยกเมืองหื้อ อย่างเงี้ย อี่ป้ออี่แม่ บรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย ฉลองกั๋น 7 วัน ต้านตังหลาย โอ้ คนก็มาเป๋นล้านเน่อ หันก่อ เหมือนกั๋นอาหารได้ ธรรมมันว่าอย่างอั้น ศรัทธาญาติโยม ตี้มันมาหลายเพราะหยัง ใค่หันว่าใจ๋ตุ๊กต๋ามันยังมาโลยแต๊โลยว่าอีกอะ ใค่หันว่ามันเอาเงินตี้ไหนมาร่ำรวย ปากั๋นมาผ่อใจ๋เนี่ย ตุ๊กต๋าตี้ได้นางสีมาเนี่ย ได้เป๋น ได้แป๋งลินคำมาเถิงในบ้านในเมืองมัทธินครเนี่ย ต้านตังหลาย พญาเจ้าเมืองมัทธินครก็เลยเอาน้ำต้น เอาน้ำมาตรวจมือว่า โอ้ ข้านี่จะยกบ้านยกเมืองหื้อแล้วเน่อ หื้อใจ๋คนนี้ผู้เป๋นผู้มีบุญญาบารมีกับลูกสาวของเฮา เขาก็ได้อภิเษกสมรสต้านตังหลาย ยกตั๋วต้านใจ๋ตุ๊กต๋านั้น พร้อมนางสีมาหื้อเป๋นมเหสีหั้น แล้วปกครองบ้านปกครองเมืองมัทธินครตี้หั้น ก่อนตี้เปิ้นจะยก เปิ้นก็อัญเจิญเตวดาแล้ว โอ ภนโต เตวะสังคโย เจิญหมู่เตพเจ้าเตวดาตังหลาย จุ่งมาผ่อดูมาเป๋นสักขีพยาน มาเจิญมาหมดอะ เนี่ย ธรรมเรื่องนี้ต้านตังหลาย อี่ป้ออี่แม่ แมงสี่หูห้าต๋า จบตั๊ดตี้พญามัทธินคร ยกบ้านยกเมืองหื้อกับใจ๋ตุ๊กต๋า พร้อมนางสีมาลูกสาวเปิ้น เป๋นพญาเจ้าเมืองมัทธินครต่อไป เมืองมัทธินครหลังจากตี้ใจ๋ตุ๊กต๋า ซึ่งเป๋นลูกเขย และนางสีมาได้เป๋นมเหสีแล้ว บ้านเมืองจะเป๋นจาใดนั้น อาตมาภาพก็บ่สามารถตอบบรรดาศรัทธาญาติโยมได้ ต้องปะกั๋นวันอังคารหน้าว่า ธรรมเมืองมัทธินครนั้นมันจะเป๋นจาใดนั้น ก้อยฟังต่อ ก่อนตี้อาตมาภาพจะเปิดสายนี้ก็อนุโมทนากับต้านผู้ตี้เข้ามาดูตางเฟซตางไลน์ ป้าละวัน ป้าตี๋มเนี่ย บ้านเหนาญาใต้ แม่สิรินทิพย์ แม่เดือนเพ็ญ อันนี้ใผบ่ฮู้เป๋นภาษาอังกฤษ แม่นงรัก พิทองจา พรธนา แม่แจ่ม เอาอันนี้อยู่สันป่าตอง อาจ๋ารย์พึ่งไตร ชนาพร อุปนาน อยู่ อันนี้ปัจจตัง อยู่บ้านต๋านฮอดปู้น โอ้ ระวังเน่อ ไปเมาสวนลำไย เข้าใจ๋ไหมฮะ เอา อันนี้ใผก็อ่านบ่ได้เป๋นภาษาอังกฤษ อันนี้ป่าฮกฟ้าหลวงป้อ เอ้า ป่าฮกฟ้า โยมแจ่มจันทร์ ศรีล้อม สันป่าตอง อันนี้เป๋นภาษาอังกฤษก็อ่านบ่ได้ เอา ผ่านไปเนาะ เพราะว่าอยู่ตี้ไหนบ่ฮู้ เอา แม่จันทร์เพ็ญ คำโพธา อนุโมทนา วิไล แสนศรี ยุพิน หอมมารา บ้านแม่หยวก บ้านแม่หยวก อนุโมทนาเน่อ อันนี้ย่อคน อันนี้ปู้นอยู่ตี้ไหนบ่ฮู้นี่ ผมฟัง ผมธันวาเน่อ ผมโดนกักตั๋ว 14 วัน อะหยังเนี่ย เปิ้นว่า คนสองรอบตกงาน นึ่งผมมีเรื่อง ไอ้ฮู้ อันนี้ โอ้ อะหยังเนี่ย อ่านก็บ่ได้ เอ้า ต๋ายวันนี้ตี้ เอา ผ่าน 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 ศรีไพร พงคำ อำพร กันทยะ กันทะมี อนุโมทนาสาธุเน่อ โอ้ นักหนาปาป้าน ศรัทธาญาติโยม เอาละ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ผมอาตมาภาพก็จะได้เปิดสาย ใผจะโทรมาก็โทรตี้ 082 885 7225 เอ้า โทรมาได้เน่อ โทรมาได้ เอ้า สายแรกจะเป๋นตี้ไหน เอ้า 10 นาทีเนี่ย 10 นาทีนี่จะเป๋นตี้ไหน อ้อ ศรัทธาญาติโยม โทรมาเลย เอ้า โทรมา โทรมา ฟังได้ยินก่อ 082 885 72255 082 885 7255 เอา ได้ยินแล้วเนาะ เอา ได้ยินเน่อ เอา โทรมาได้ โทรมาได้ เอา สายแรกเป๋นตี้ไหน โทรมาเลย 082 885 7255 เออ ยังมีเนี่ย ถ้าบ่มีก็จะไปแล้วนะ เอา เอา โทรมาเน่อ ศรัทธาญาติโยม อันนี้แหละปี้น้องศรัทธาญาติโยม มรดกธรรมกำเมืองยามแลงช่วงพรรษา ตี้อาตมาภาพได้รับมอบหมายจากต้านพระครูอภิวัฒนวิกรม ได้สายแรกเน่อ ศรัทธาญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู นึกว่าเป๋นต้านพระครูอันสังฆรัตน์ เป๋นว่าเป๋นพระครูวอไปเหีย เปิ้นมาแตน มาแตนเน่อแม่เน่อ สุแก้ว แม่สุแก้ว บ้านศิลาพร ศรีเตี้ยเน่อ เจริญปอนเน่อแม่เน่อ ก๋ำลังเข้มข้นเน่อ เออ เจริญปอน เจริญปอนเน่อแม่เน่อ เจ้า กราบไหว้สา สาธุ เจริญปอน เอ้า คนน้อย คนน้อย เอ้า มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าค่ะ อยู่ตี้ไหนแม่ อ๋อ แม่อยู่ดอนชัยป่าแดดนะเจ้า ดอนชัยป่าแดด แม่พรเจ้า แม่พร แม่พร ดอนชัยป่าแดด วันนี้มาแตนเน่อแม่เน่อ แม่นวล เออ แม่นวล วันนี้มาแตนเน่อแม่นวลเน่อ อ๋อ เจ้า อันนี้มาตอน ฟัง ฟังอยู่เจ้า ยินดีแม่นวลเน่อ เจ้า วันพระหน้าใก้จะจบแล้วกั๋นนะ เออ บ่จบเตื้อ บ่จบเตื้อ อ๋อ เจ้า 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 เจริญปอน ไหว้สานะเจ้า ไหว้สาชัดเจนดีเจ้า เจริญปอน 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 แม่นวลป่าแดด เจริญปอน เจ้า อยู่ตี้ไหน อยู่แม่แจ่ม แม่แจ่ม แม่หยัง แม่สุทัศน์ แม่สุทัศน์กา เจ้า เจ้า แม่สุทัศน์อยู่บ้านหยัง อยู่บ้านทับ บ้านทับ อ๋อ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ยินดีแม่สุทัศน์เน่อ ไหว้สาเจ้า เจริญปอน 082 885 7225 เจริญปอน เจริญปอน นมัสการเจ้า อยู่ตี้ไหน ครูฝางเจ้า โอ้ ฝางบ้านหยังแม่ บ้านแม่สูน แม่สูน แม่ บ้านสัปปะแดง ตำบลแม่สูน อำเภอฝางเจ้า เออ บ้านแม่ แม่ทอง แม่หยังก่อ แม่ทองเน่อ แม่ทอง บ้านหยัง ว่า จ๊ะ แม่ทอง บ้านสันป่าแดง สันป่าแดง แม่สูน อ๋อ สันป่าแดง อำเภอฝาง โอ้ เจ้า ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า อาตมาอยู่ดอยหล่อพี้นะ เจ้า บ่เกยได้โทรแล้วก็ฟังตลอดนะ บ่เกยได้โทรมา เออ วันนี้เนาะ วันนี้ตั้งใจ๋โทรแต๊ๆ เนาะ เจ้า วันนี้ตั้งใจ๋ ว่า ฟังแล้วเป๋นจะใดแม่ ธรรมเรื่องนี้ม่วนก่อ โอ้ อ่ะ ก๋ำลังเข้มข้นจ้ะ เป๋นขี้หูแห้งต๋าจ้ะ เออ ฟังวางก๋านเน่อแม่เน่อ ย้ายไปฟังวางก๋านเน่อ วางก๋านหน้าเน่อ เจ้า เจริญปอนนะแม่ เจ้า แม่แดงเน่อ แม่ เจ้า เจริญ เจ้า เจริญปอน บ้านสันป่าแดง แม่สูน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหนแม่ฟอง แม่ฟองลำปาง เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ชัดเจนดี น่ากะเปิ้นฮักเมียน้อยเนาะ น่ากะ เมียน้อยมันก้าเนาะ เมียน้อยมันก้าเนาะ เออ เมียหลวงก็มันก้า มันบ่ก้า มันเมาอายนะกะ เออ มันฮักเมียน้อย มันฮักเมียน้อยเนาะ น่ากั๋นยินดีเน่อ เจ้า เจริญปอน แม่ฟองลำปาง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จรูนกั๋นเนี่ย ห้วยโจ้จอมตองเจ้า ห้วยโจ้จอมตอง ห้วยโจ้จอมตอง แม่หยัง ห้วยโจ้จอมตอง แม่จันตาเจ้า แม่จันตา โอ้ เมินแล้วเนาะแม่จันตา บ่ได้ยินนะ อ๋อ ชัดเจนดีก่อแม่ ชัดเจนดี ยินดีนะแม่เน่อ เจ้า เจริญปอน เจริญปอน แม่จันตาผ่านไป ห้วยโจ้ เจริญปอน นมัสการครับผม อ้าว อุบาสกอยู่ตี้ไหน โอ้ ผมอยู่อันอำเภอแม่อายครับ ป้อบุญศรี ยานาคครับผม บ้านฮ่องถอนพัฒนา ป้อบุญศรี ครับ ป้อบุญศรี ยานาคครับ ผมฟังตลอดครับ ฟังกู้ต๋นกู้องค์อะ แต่บ่ได้ร่ำโทรครับ อ๋อ แม่อาย ป้อฟังแล้วเป๋นจาใดวันนี้ อ้าว โอ้ เข้าท่าดี เข้าท่าดี ฮะ เข้าท่าดีกา เออ ยินดีกับอุบาสก คนตุ๊กได้รวยแล้ว คนตุ๊กได้ดี โอ้โธ่ เหมาะแต๊ๆ ยินดีกับป้อบุญศรีเน่อ ครับผม เจริญปอน ป้อบุญศรี แม่อาย อำเภอปุ้น อำเภอแม่อาย เจริญปอน สายสุดท้าย เจริญปอน เออ พักมา มาใหม่เน่อ มันพักสาย 082-885-7255 สายสุดท้าย อ้าว ใผจะเป๋นอุบาสกและอุบาสิกา อ้าว 082-885-7255 เอ้า มาเลย ถ้าบ่มาก็จะไปแล้วนะ อ้าว มาเน่อ อ้าว มาแล้ว มาแล้ว อ้าว เจริญปอน สาธุเจ้า อยู่ตี้ไหน อุบาสิกา อยู่อำเภอเมืองปานเนี่ยเจ้า เมืองปาน เมืองปาน ลำปางเนาะ เจ้า แม่แก้วลูนนะเจ้า อ๋อ เมืองปาน แม่แก้วลูน เจ้า ฟังแล้วเป๋นจาใด โอ้ ม่วนเนาะ เออ เนี่ย ตานหาเนาะ เออ เจ้าฟัง อาตมาเจ้ากั๋น เออ ฟัง เออ เป๋นว่า ว่าครูไปงานศพเนาะ เออ ได้ยินสักกำ เออ วันนี้มาแตนเน่อ เจ้า วันนี้ก็ขะใจ๋มาสักพัก เปิดฟังนี่ เออ เจริญปอนนะแม่เน่อ แม่แก้วลูน เจ้า เจริญปอน เจ้าเด้อ เออ เจริญปอน อ้าว เจริญปอน เจ้า เอามา สาธุ สาธุเจ้า เจริญปอน เอ้า ใผบ่มาจะไปเน่อ 082-885-7225 082-885-7225 เอาละ ศรัทธาญาติโยมเนาะ เมื่อมีใผมาก็จะล่ำลาแล้วเน่อ เออ มา อ่ะ สายสุดท้าย อ่ะ เจริญปอน นมัสการเจ้า อยู่ตี้ไหน อยู่ร่องวัวแดง แม่หยัง ยายพร ร่องวัวแดงนะเจ้า ยายพร ยายพร ร่องวัวแดง สายสุดท้ายปอดีเน่อ เจ้า ยินดีนะแม่พรเน่อ น่ะ เจ้า ฟังเลย เออ ว่าจ๋า ยินดีเน่อ เจ้า เจริญปอน เจริญปอน เอ้า ละศรัทธา เวลามันไล่ก้นมาเน่อ มันหมดแล้วศรัทธาญาติโยม ถ้าขืนอยู่ต่อไป วัดสันกู่ทองจะด่าหัวกั๋น ไปเบียดเวลาเปิ้นนะ อนุโมทนากับแม่สุแก้ว ศรีเตี้ย ดอนใจ ป่าแดด แม่นวล แม่แจ่ม แม่สุทัศน์ ฝาง ตำบลแม่สูนเน่อ บ้านสันป่าแดง แม่ฟอง ลำปาง ห้วยจ้อ แม่จันตา ลุงบุญศรี ยานะ แม่อายเน่อ อำเภอแม่อายนะ เมืองปาน แม่แก้วรูน แม่พร ร้องงัวแดง ศรัทธาญาติโยม เอาละ อาตมาภาพก็จะได้นำรายก๋านมรดกธรรมกำเมืองนี้ จบลงตี้อี้กั๋นนะ ศรัทธาญาติโยมเนาะ วันอังคารหน้าปะกั๋นเน่อ แมงสี่หูห้าต๋าเน่อ ศรัทธาญาติโยม จะมาพบกั๋นวันอังคาร วันนี้มาแตนบ่ได้เน่อ ศรัทธาญาติโยมเนาะ ท้ายตี้สุดนี้ขอหื้อศรัทธาญาติโยม จงมีแต่ความสุขและความเจริญกั๋นกู้คู่กู้คน สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต มันตรายโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง